สบายดี สบายดีและสวัสดีเนาะ พ่อแม่พี่น้อง เอฟซี กันเมิดสู่คู่สู่คนเนาะ ยามแลงๆ เนาะ กะสิย่างไปหาแม่เฒ่าหน่อยหนึ่งเนาะ ตอนนี้บ่าวจะม่ำหากะแล้วเวียกเนาะ หาฟืนพ่อแม่พี่น้อง เพื่อทอดกล้วยทอดมันเนาะ ส่ง แล้วกะขายนำเนาะ โดย ลูกโตโน่ โตโน่สิไปไส ไปหา แม่เฒ่า หาแม่เฒ่า ย่างไปหลิ้นนำแม่เฒ่าเนาะ ปะ ครึ้มฝน แม่ใหญ่เด้ไปไส แม่ขายเฝอ ไปขายเฝอ ขายเฝอ ค่อยๆ ตอนนี้กะครึ้มฝนเนาะ โอ้ ฝนกำลังสิตก เพราะว่าซื้อตะปูมาไว้แล้วเนาะ กะสิไปเจาะเบิ่งน้ำให้แม่เฒ่า สิได้เฮ็ดทางหลิ้นให้แม่เฒ่าคำแหน่เนาะ ปะ ไอ้หนู หมาก็บ่เห็นเนาะ สองสามมื้อ โน่ยัง เฮ้ย หมาโน่นน่ะ เอาหมาโน่นมาผิดอ่ะ ไปยัง เบิ่งแม่เฒ่าลาวเฮ็ดหยังพุ้นเนาะ แม่เฒ่าลาวเฮ็ดหยังบุ ไปยัง ไอ้หนูยัง เบิ่งน้ำแม่เฒ่ายังบ่เนาะ แล้วเวียกค่ำเนาะ แล้วเวียกค่ำแล้วก็เลยมาค่ำ เบิ่งน้ำแม่เฒ่าก่อน ได้ซี้นหมู ยังเนาะ สบายดีแม่เฒ่า สบายดี เฮ็ดหยังอะน่ะ โอ้ย ใส่หมากติ้งเชื่อ ใส่หมากติ้ง เออ ใส่กระดุม เออ ใส่กระดุมมัน จะได้หยังกินแลง หมกหน่อไม้ หมกหน่อไม้ อ้าว คือซืดซาด ซืดซาด เสียงปากคือผาว เมื่อยบ่ เออ เป็นหวัด เห็น ญาติเมื่อย จังได้หาเมื่อย เมื่อย ก็สิไปเอาคืน เออ เลยไป เออ สังกะสีจะปาไว้หั่นบ่ เออ เออ เมื่อย เอามันต้มพูนคือมันขี้พูนน่ะร้อนนะ ร้อนแล้วเด้ ร้อนนะบ่นะ เออ มื้ออื่นสิมาเฮ็ดให้เด้อ เออ เฮ็ดให้มันแล้วมันจึงบางเทื่อ ยามฝนก็พอได้ใช้นะแม่เฒ่า เออ พอได้ตก น้องตุ่นไปใช่ไหม เออ เออ นอนบ่ พากันนอน แอนนาก็นอน เนี่ย อยู่เตาถ่าน ไปเตาถ่าน ไฟฉายนี่คือบ่เห็นไปสาก สากวันนี่บ่ เออ ไปสากไปชื่นนะ เออ มาสากอีก จนว่าฝนตกก็ไปก้าน หมกหน่อไม้ หรือแกงหน่อไม้ ได้จักหม้อ ได้จักหมก หมกหน่อไม้เด้ เดี๋ยวจะใช้ให้ยอดหนึ่ง สามหมก น้ำยังอยู่เนาะ น้ำเนาะ ยังอยู่ เดี๋ยวเฮาเฮ็ดนางลินให้มื้ออื่น ซื้อตะปูมาละ ยามฝนล่ะ เออ เฮาเนี่ยก็ตกดูอะไร ติกน้ำก้อนน้อยแท้แม่เฒ่า บ่มีฮอดกระติกเลยพ่อเจ้าน่ะ นี่ มีกระติกอันนี้แล้ว เออ ซื้อ 5,000 นี่ก็เหลือ เหลืออีกเนาะ เออ ซื้อ 3,000 นี่ก็ดี ซื้อ 5,000 เหลือ มันก็เหลือครึ่งหนึ่ง มีบ่ยาดีหวัดกะ บ่ บ่มีฮอดยา เบิ่งนี่ ไข้ยุงไข้หยังกางมุ้งอยู่บ่แม่เฒ่า กางอยู่ ยุงหลายเด้ หลายอะ งูก็ยับยับ ไข้เลือดออกหลายระบาดเห็นบ่ นี่ หลานเฮาก็เป็นไข้ หากะไข้แน่ เออ เซาเลยเด้ ไข้ยุงได้แม่เฒ่า เออ เดี๋ยวทำมาเลยก็จับทุกอย่าง มีอยู่ทิฟฟี่นะ บ่แล้วย่างไปเอา ให้ตุ่นย่างไปเอาเด้อ เออ ยาดีหวัดนะ ซื้อปาไว้ ซาร่าก็มี บ่ได้เจ็บหัวบ่แหละ บ่ มีแต่เป็นหวัดซื่อๆ เป็นหวัด เออ เจ็บวันนี้ละวัน เจ็บ อ้าว เจ้าไปโยกหนักซะบ่แม่เฒ่า ยานี่ เออ หนักนะ โยกคือ โอ้ ก็ยานี่นะ อยู่ก็เจ็บเดียวอะ อันนี้ทิ้งข้างก็มีได้ดอกเอง คืนนี้ เจ็บนี่เจ็บแล้วอะ สิเข้าฤดูฝนเด้เนาะ ยามดำไฮ่ดำนาก็สิดำได้อยู่บ่แม่เฒ่า บ่ได้ดอก เห็นนาเคยดำบ่ ดำนา เคยดำอยู่ ตุ่นเด้จ้ะ ได้อยู่ พอได้อยู่เนาะ ได้แล้ว อยู่ดงจะเธอนะ เออ เป็นแล้ว บ่เป็นดำ ไม่น่าจะเป็นแล้ว เดี๋ยวว่าดำนาพอได้เป็นรับจ้างดำนานำเขา ใกล้ๆนำหมู่นี่แหละ นาพ่อเฒ่าเทียมนา รับจ้างรับบ่ายใกล้ๆนี่แหละเขาเอิ้น มันบ่มีผู้ดำนาเด้ยามนี่ ปีนี้เขาหาคนดำนายาก เขาเห็นแล้วบักแป๊บซี่ สิไปนำตอนค่ำ สิเอาโคมไปเยืองเอา เห็นแล้วบ่ อยู่พุ้น อยู่เถอะ อันน่ะ สวนพ่อเฒ่าคำบอน ลุงศูนย์ขี่รถจักรมาบอก เออ บ่เห็นแต่อีข้าวเหนียวเด้ อีข้าวเหนียวบ่เห็น เห็นดอกแป๊บซี่ จะไปเถอะแล้วอีข้าวเหนียว หมาพ่อเฒ่าคำบอนมันไล่ เห็นลุงศูนย์ว่ะ เออ ตอนกลางค่ำนี่สิไป เออ มันค่ำก่อนสิโคมไปเยืองเอา มันย้าน มันบ่ออกมากลางเว็น เออ มันหลงบ่ แม่นว่ามันหลง มันหลงบ่ บ่หลงดอก มันย้านมันติดเชิง เออ มันติดเชิงใช่ไหม แม่นมันติดเชิง มันติดเชิง ปกติมันก็มาแล้วป่านนี้ เฮาว่า มัน ผีป่าผีดง มัน เสื่องมันบ่ เนาะแม่เฒ่า มันเชิง มามันติดเชิง เอิ้นใส่หม้อนึ่งอยู่ว่า เอ้า เออ เลย ไก่ ไก่เหรอ เอาไปแค่นั้น บ่เห็นบักเป๊ปซี่ก็เหงา ปกติมันเห่าเด้ กับอีข้าวเหนียว กลางคืนก็โวกโวก โอ้ ว่าเขาเอาไปฆ่ากินแล้วบ่วะ นั่น เออ ยา ไปบ่แก้ยาบ่เนาะ นั่นน่ะ เบิ่งสุขภาพนำนะ ไปกันแม่เฒ่า มียา ชื่อนั้นบ่ บ่ได้เป็นหยัง มันไกลกันแม่เฒ่า ไกล ยาอันฮึบๆ มันนะ ตีกันนี่นะ เออ บ่ มันอยู่ไกลเด้ ไกลบ่ เออ อยู่ไกล ก็บ่ได้เป็นหยัง เขาอัน เอื้อยว่าไปเปิดร้านตัดผมอยู่พุ้นว่ะ ได้ดีหัวละ 100 ก็ได้ เออ ผัวแล้วก็มาเฮียนใบขับขี่ หากันแล้ว แล้วสิไปเฮียนตัดผมอีก หลานพ่อเฒ่า เห็นคลิปอยู่เป็นตาย้าน โอเค เจ้า สบายดีน้องตุ่น ไปก้านเขียดบ่มื้อแลง ไปแม่ไปสระโคม ตอนนี้ก็ยังทันอยู่ อันฝนตกไปก้าน เจ้าเขาสระเมื่อวาน หึ สระคู่มื้อก็ได้นะ สระก็ สระโลด เงินละหมด มันบ่ได้เปลืองปานใดดอก พอได้เยืองเบิ่งถ่านนั่นแหละ ฝนตกแฮงก็มันออกอยู่บ่เขียด ก็เลยได้ไปเด้ ไปไกลก็บ่ได้เนาะ ไปไกลไป นี่แหละ เฮ็ดมันนี่ เอ้า แต่หัวแรงจะดี ดีก็ผัดนอนแล้วก็ดีไป ขี้คร้านลุกเลย โอ้ย ไปเก็บมะม่วงนี่ มื้ออื่นว่ะ ไปสวนนั่นนี่เด้ โอ้ย สวนในพ่อสำลีนี่ โอ้ย มะม่วงอันนั้นแซ่บได้แม่เฒ่า เฮาเอามาเก็บมากินกับข้าว มะม่วงอ่องล่องเห็นบ่ ทางเขาเห็นบ่ ไม่ได้มันดีค่ะ ฮะ ก็ยัง อ่ะ มาจอบเบิ่งน้ำแม่เฒ่า แม่เฒ่ายังมีน้ำอยู่ เพิ่นแล้วจังสิสั่งให้แม่เฒ่าเนาะ ยังไอ้ตื้อ ได้ตื่นมาให้โชคอยู่ ก็โตทางเข้าเลย ทางโค้งโลด เออ ไม้ตุ๊กตงตุ๊กตาอย่างนั้น เต็มเลย เขาเอาในหั่นแหละ เออ เขาเอาในหั่นแล้วเฮ็ดตูบมา เอ้ย จะเอามาดูสิ งามๆ เลย นะ ฝากพ่อๆ แม่ๆ เนาะ เป็นกำลังใจให้แม่เฒ่าแหน่เด้อ ครอบครัวแม่เฒ่าเนาะ แม่เฒ่าคำ น้องตุ่น น้องแอนนาเนาะ เออ มาเยี่ยมมายามดนแล้ว เฮาก็บ่ได้มาถ่ายคลิปแม่ตู้คำนะ มีแต่ว่าได้หยังก็แบ่งสู่กันกิน บางเทื่อแม่เฒ่าได้ มานั่งหลิ้นโอ้ลมนำแม่เฒ่าเล็กๆ น้อยๆ เนาะ โซเลกันหน่อยหนึ่ง ฮะ อีกเทื่อหนึ่งเนาะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าแหน่เด้อเนาะ ครอบครัวแม่เฒ่าคำ ท่านใดอยากซ่อยเหลือเข้ามาก็ติดต่อเข้ามาได้เนาะ ดนแล้วบ่าวจำม่ำก็บ่ได้มาถ่ายคลิปเนาะ เนื่องจากก็คือว่าแหละ ทอดกล้วยทอดมันแหน่ แล้วก็พาพ่อเฒ่าน้องแอนนา โคมอิหยังก็ไปสากไว้ บ่ต้องเกรงใจแม่เฒ่า เฮาก็ส่ำหลานผู้หนึ่งแหละ เฮาก็แพงเจ้าคือกัน แพงน้องคือกันนั่นแหละ ไปสากโลด มีบ่มีก็กินอยู่นำกันเนี่ยนะ มีหยังได้ปูได้ปลาก็แบ่งให้กันกิน โอเคเนาะ พ่อแม่พี่น้อง มาฮอดนี่ก็ขอขอบบุญขอบคุณพ่อแม่เอฟซีเนาะ ที่ให้เกียรติติดตามบ่าวจำม่ำ เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆออกมาเนาะ ให้พ่อแม่พี่น้องได้ฮับได้ชมเนาะ บ่าวจำม่ำก็หายหน้าหายตาไปโดนเนาะ เพราะว่าหนึ่งมาเฮาก็บ่สำบายแน่เนาะ ไทรอยด์ เป็นเมื่อยๆ เฮ็ดหยังก็เมื่อยๆ หน่อยหนึ่งก็เมื่อยเนาะ ฮะ เป็นกำลังใจสู้ๆต่อไปเนาะ อันนี้เฮาก็มาเยี่ยมยามแม่เฒ่า มาเจอกันคลิปหน้าเด้อ ขอกล่าวคำว่าสบายดี โตโน่มาพี้ มายืนอยู่พี้ลูก วางไม้ลงก่อน วางไม้ลง อ่ะ สบายดี โตโน่ สบายดี บ๊ายบายเนาะ บ๊ายบาย ปิดคลิปให้พ่อดู ปิดคลิปดู